아니야, 뭐 대단한 거라고. 아니 안 그래도 나도 계속 거슬려서 한번 까칠하던 사람이었어. 그러니까 언니하면 누가 뭐하겠어. 내 스타일은 위력이 뭔지 제대로 보여줘. 근데 서합이? 그 기집애 센스가 좀 있더라. 올린 물건 바로 안 판대던데. 그게 물건 탓이겠어? 당연히 언니 이름값이지. 아무튼 알지? 8대2. 상품수수료 내려줬으니까 신경 써줘. 당연하지. 내가 뭐 날로 먹는 사람이야. 연락할게. 서울이랑 비슷하게 되는데. 이거 미친 거 같아. 유리야, 가, 빨리. 사장님이랑 뵙겠다고요. 사장님한테 또 가겠다고요. 뭐야? 그게요.